మీరు చెప్తున్నా కదా, నేను నన్ను టార్గెట్ చేసి మీరు వచ్చి ఏదేదో వాగితే మీ విషయాలే బయటకు వస్తాయి. నాకే భయం లేదు, నాకు అస్సలు భయం లేదు. నేను స్ట్రైట్ ఫార్వర్డ్గా చెప్తున్నాను. సంస్థల పేర్లు చెప్పుకొని వాళ్ళ పబ్బం గడుపుకోవడానికి, వాళ్ళ అంటే ఎగ్జిస్టెన్సీ కోసం, డబ్బుల కోసం దండుకునే ప్రతి సంస్థలు కూడా నన్ను టార్గెట్ చేస్తున్నాయి. ఆ టార్గెట్ చేసిన సంస్థలను మాత్రం నేను టార్గెట్ చేస్తాను. మీకు ఆ బ్లాంక్లో ఏ సంస్థ పేరు అనిపిస్తే ఆ సంస్థ పేరు రాసుకోండి అని డైరెక్ట్గా చెప్పా. మొన్న ఈ వీడియో విషయం మాత్రం వాళ్ళే వెళ్ళారు కాబట్టి వాళ్ళ పేరు డైరెక్ట్గా చెప్పా. దానికి వాళ్ళే నాకు క్లారిటీ ఇవ్వాలి. ఇంకా యూట్యూబుల్లో తిట్టుకుంటా, యూట్యూబుల్లో మనం అది పెంచుకోవాలి ఇది పెంచుకోవాలని చేసుకునే వాళ్ళందరూ కూడా ఇక మీదట మీ ధర్మం ఎంత గొప్పదో చెప్పడానికి ట్రై చేయండి. యూట్యూబ్లో వాడిని తిట్టానా, ఈయన తిట్టానా, ఈయన తిట్టానా, ఆయన తిట్టానా, వాళ్ళని తిట్టడం కాదు, మమ్మల్ని అందరినీ తిట్టిస్తున్నావు నువ్వు. అర్థమైందా? మమ్మల్ని అందరినీ తిట్టిస్తున్నావు. నీకు ధైర్యం దమ్ము ఉంటే ఒక గ్రంథంలో ఉన్న మంచి విషయాన్ని ఒక ఉపోద్ఘాతంలాగా ఒక 10 నిమిషాల పాటు అది ఎడిట్ చేసి ఇది చెప్పు అది చెప్పు అని చెప్పు, అంతే. అందులో ఇది ఉంది ఇందులో ఇది ఉంది అనుకొని రెఫరెన్స్లు ఇచ్చుకుంటా మనం మాట్లాడి వాళ్ళని తిడుతుంటే వాళ్ళందరూ మనల్ని తిడుతున్నారు. మనల్ని తిట్టించుకోవడానికి కారకులందరూ మీరే అవుతున్నారు. సో దయచేసి ఇది అర్థం చేసుకొని నీ ధర్మాన్ని నువ్వు, స్వధర్మో నిధనం శ్రేయ, అర్థమైందా? ఏం చేయాలో పరధర్మో భయావహ అన్నందుకైనా కనీసం ఆలోచించి ఆ పని చేయండి. అర్థమైంది కదా? సాయంత్రం మళ్ళీ లైవ్